నదీ పరివాహక ప్రాంతాల్లో భారీ వర్షాలు కురుస్తూ ఉండడం, ఉపనదులు, కొండవాగులు ఉప్పొంగి ప్రవహిస్తూ ఉండడంతో గోదావరి మహోగ్ర రూపం దాల్చింది. ఉదయం 6 గంటలకు ధవళేశ్వరం బ్యారేజీలోకి 16 లక్షల క్యూసెక్కుల ప్రవాహం రావడంతో మూడో ప్రమాద హెచ్చరికను జారీ చేశారు. డెల్టా కాలువలకు 5500 క్యూసెక్కులను వదిలి మిగులుగా ఉన్న 15.5 లక్షల క్యూసెక్కులను సముద్రంలోకి విడుదల చేశారు. బ్యారేజీలోకి 17 లక్షల క్యూసెక్కులకు పైగా వరద ప్రవాహం రావడంతో మూడో ప్రమాద హెచ్చరికను జారీ చేశారు. భద్రాచలం వద్ద గోదావరి వరద నీటి మట్టం 54 అడుగులకు చేరుకోవడంతో మూడో ప్రమాద హెచ్చరికను జారీ చేశారు. 1986లో భద్రాచలం వద్ద గరిష్టంగా వరద నీటి మట్టం 55.66 అడుగులుగా నమోదైంది. అక్కడ వరద నీటి మట్టం మరింత ప్రమాదకరంగా మారొచ్చని కేంద్ర జలసంఘం హెచ్చరించింది. మరోవైపు పోలవరం ప్రాజెక్టు ఎగువ కాపర్ డ్యాం వద్ద నీటి మట్టం 30 అడుగులకు చేరుకుంది. పోలవరం నుంచి ప్రాజెక్టుకు వెళ్లే మార్గంలోని కడెమ్మ వంతెన మునిగిపోయింది. పశ్చిమ గోదావరి జిల్లా కొవ్వూరు వద్ద గోష్పాద క్షేత్రం నీట మునిగింది. తూర్పు గోదావరి జిల్లాలో దేవీపట్నం మండలంలో 36 గ్రామాల జలదిగ్బంధంలో చిక్కుకోగా వేలేరుపాడు, కుక్కునూరు, చింతూరు, కూనవరం, వరరామచంద్రాపురం, ఎటపాక మండలాల్లో 60 గ్రామాలకు రాకపోకలు నిలిచిపోయాయి. చింతూరు మండలంలో శబరి ఉధృతం కారణంగా తెలంగాణ, ఛత్తీస్గఢ్, ఒడిశాలకు రాకపోకలు ఆగిపోయాయి. రాష్ట్ర ప్రభుత్వం 4 రాష్ట్ర జాతీయ విపత్తు దళ బృందాలను రంగంలోకి దించి ముంపు ప్రాంతాల ప్రజలను పునరావాస శిబిరాలకు తరలిస్తోంది. ఇక నదీ పరివాహక ప్రాంతాల్లో భారీ వర్షాలు కురుస్తూ ఉండడంతో ఉపనదులు, కొండవాగులు పొంగి ప్రవహిస్తుండడంతో గోదావరి మహోగ్ర రూపం దాల్చింది. ఉదయం 6 గంటలకు ధవళేశ్వరం బ్యారేజీలోకి 16 లక్షల క్యూసెక్కుల ప్రవాహం రావడంతో మూడో ప్రమాద హెచ్చరికను జారీ చేశారు. డెల్టా కాలువలకు 5500 క్యూసెక్కులను వదిలి మిగులుగా ఉన్న 15.5 లక్షల క్యూసెక్కులను సముద్రంలోకి విడుదల చేశారు. బ్యారేజీలోకి 17 లక్షల క్యూసెక్కులకు పైగా వరద ప్రవాహం రావడంతో మూడో ప్రమాద హెచ్చరికను జారీ చేశారు. భద్రాచలం వద్ద గోదావరి వరద నీటి మట్టం 54 అడుగులకు చేరుకోవడంతో మూడో ప్రమాద హెచ్చరికను జారీ చేశారు. 1986లో భద్రాచలం వద్ద గరిష్టంగా వరద నీటి మట్టం 55.66 అడుగులుగా నమోదైంది. అక్కడ వరద నీటి మట్టం మరింత ప్రమాదకరంగా మారొచ్చని కేంద్ర జలసంఘం హెచ్చరించింది. ఇక రాజమండ్రి వద్ద గోదావరి మహోగ్ర రూపం దాలుస్తోంది. అంతకంతకు వరద ఉధృతి పెరుగుతోంది. దీనికి సంబంధించి మరిన్ని అప్డేట్స్ మా ప్రతినిధి సతీష్ అందిస్తారు. సతీష్, ఏం చెప్తున్నారు నీటిపారుదల శాఖ అధికారులు? ఇంకా ఎంత మేర అక్కడికి వచ్చే అవకాశం ఉంది? ఎన్ని రోజులు ఈ ఇన్ఫ్లో కొనసాగే అవకాశం ఉందని చెప్తున్నారు సతీష్? మురళి, తూర్పుగోదావరి జిల్లా చూసుకుంటే కనుక గోదావరి నదీ తీరం ఏదైతుందో ఉగ్ర రూపం దాల్చుందని చెప్పవచ్చు. అయితే గడిచిన 4 రోజుల నుంచి కూడా ఎడతెరపు లేకుండా కురుస్తున్న భారీ వర్షాల కారణంగా దాదాపు గోదావరి నదీ తీరం కూడా నిండుకొండలా ప్రవర్తిస్తుందని చెప్పవచ్చు. ముఖ్యంగా చూసుకున్నట్టయితే కనుక దీనికి సంబంధించి ఏదైతే వచ్చిన వాటర్ ఏదైనా పూర్తిసారి కూడా సముద్రంలోకి వదలడంతో దాదాపు ఇక్కడ ఉన్న లంక గ్రామ ప్రజలు మాత్రం అనేక ఇబ్బందులు మాత్రం తప్పట్లేదని చెప్పవచ్చు. మరో పక్క చూసుకున్నట్టయితే కనుక పోలవరం దగ్గర పోలవరం కావచ్చు, లేదంటే రంపచోడవరం ఏజెన్సీ ప్రాంతాలు ఏవైతే ఉన్నాయో ఏజెన్సీ ప్రాంతాలన్నీ కూడా దాదాపు 56 అడుగుల దగ్గర ప్రవర్తించడంతో అక్కడ ప్రజలందరూ కూడా బిక్కుమంటున్న పరిస్థితి నెలకొని చెప్పవచ్చు. మరో పక్క చూసుకున్నట్టయితే కనుక ఏదైతే చింతూరు వద్ద 48 అడుగులు దారి ప్రవర్తించడంతో దాదాపు అక్కడ ప్రజలు ఎవరైతే ఉన్నారో కనీసం వాళ్ళందరూ కూడా చింతూరు బ్రిడ్జ్ పై గుడారాలు వేసుకుని దాదాపు 70 కుటుంబాల వరకు వెయిట్ చేస్తున్న పరిస్థితి నెలకొంది. అక్కడ ఎవరైతే అధికారులు ఉన్నారో అధికారులు వస్తే గానీ అక్కడ అధికారులు ఏదైనా పడవలు కానీ లేదంటే వాళ్ళ సహాయ సహకారం కోసం ఎదురు చూస్తున్న పరిస్థితి. వాళ్ళు వస్తే కనుక వాటి పడవ సహాయం ద్వారా బయటకు వెళ్దామన్న ఆలోచనలు అయితే వాళ్ళు, కానీ ఇప్పుడు వచ్చి ఎటువంటి అధికారులు అక్కడికి వెళ్ళకపోవడంతో అక్కడ ప్రజలందరూ కూడా ఆగ్రహం వ్యక్తం చేస్తున్న పరిస్థితి నెలకొందని చెప్పవచ్చు. మరోపక్క దాదాపు 56 సంబంధించి గ్రామాలు కూడా ఏజెన్సీ సంబంధించి పూర్తి నీట మునిగిన పరిస్థితి ఉంది. ఈ పరిస్థితిలోనే వీరందరూ కూడా దాదాపు ఇప్పటికే చాలా వరకు కూడా పునరావాస కేంద్రాలకి రాత్రి నుంచి కూడా వాళ్ళందరూ కూడా రావడం జరుగుతుంది. అయితే ఇక్కడ సంబంధించి చూసుకున్నట్టు దాదాపు ఇప్పటికే రావడం జరుగుతుంది. అది ఇక్కడ ఉన్న వరకు కూడా చాలా కొండపై అంటే ఏదైతే ఏజెన్సీ ప్రాంతం సంబంధించి కొండలు ఎక్కి కొండలపైన కూడా చాలా వరకు కిందకు దిగిన పరిస్థితి కూడా అక్కడ నెలకొందని చెప్పుకోవచ్చు. ఏదేమైనప్పుడు గోదావరి నదీ తీరం సంబంధించిన వరద ఇంకా మరింత పెరిగే అవకాశాలు అయితే మాత్రం చాలా వరకు ఉన్నాయి. దాంతో పాటు చాలా ముందు జాగ్రత్త చర్యలు చాలా వరకు తీసుకోవాలని చెప్పేసి నాకు ఇరిగేషన్ అధికారులు చెప్పడం జరుగుతుంది. జిల్లా కలెక్టర్ కూడా ఇప్పటికే దాదాపు అందరికి కూడా అధికారులందరూ కూడా అప్రమత్తం చేస్తారు. మరింత
ప్రమాదం ముంచుకొచ్చే అవకాశాలు అయితే ఉన్నాయని చెప్పేసి ఇప్పటికే 2 STRS అలాగే ఒక NDRF బృందాలు కూడా రెడీగా ఉంచడం జరిగింది. దీంతో పాటు ఇక్కడ అధికారులందరూ కూడా అప్రమత్తమై ఎటువంటి విపత్తికి దారి తీయకూడదు, అందరికీ అన్ని సకాలంలో జాగ్రత్తలు తీసుకుని ముందుకెళ్ళాలని చెప్పేసి మురళీధర్ రెడ్డి కరెక్ట్ కూడా చెప్పడం జరుగుతుంది. అయితే అక్కడ సంబంధించి ఏజెన్సీ ప్రాంత వాసులు కూడా ఇప్పటికీ ఎటువంటి భోజన సౌకర్యాలు కానీ లేదంటే అక్కడ ఆహార సౌకర్యాలు ఇటువంటివి లేకపోవడంతో వాళ్ళు అనేక ఇబ్బందులు ఇప్పటికీ పడుతున్న పరిస్థితి. కోనసీమ మొత్తం కూడా పూర్తి స్థాయిలో ముంచెత్తుందో అక్కడ అనేక ఇబ్బందులు పడుతుందో పాటు పంట దాదాపు 1000 ఎకరాల పంట కూడా నీటి మురవడంతో రైతులు కూడా కన్నీరు ముందుగా వెళ్ళిపోతున్న పరిస్థితి ఉందని చెప్పొచ్చు. ఇప్పుడు దాదాపు ఉన్న తూర్పుగోదావరి ఏజెన్సీ కావచ్చు, లంక గ్రామ ప్రజలుగా ఆలయాలు కూడా పూర్తి స్థాయిలో మూర్పడిన పరిస్థితి నెలకొందని చెప్పొచ్చు. మళ్ళీ రైట్, థ్యాంక్ యూ సతీష్. ఇక గోదావరి మహోగ్ర రూపం పశ్చిమ గోదావరిలో కూడా ఉధృతంగా ఉంది. దీనికి సంబంధించి ఆయా ప్రాంతాల్లో ఎటువంటి పరిస్థితులు నెలకొన్నాయి, అధికారులు ఎటువంటి చర్యలు చేపడుతున్నారు, దీనికి సంబంధించి మరిన్ని అప్డేట్స్ మా ప్రతినిధి ప్రసాద్ బాబు అందిస్తారు. ప్రసాద్, ఏం చెప్తున్నారు ప్రధానంగా అధికారులు? చాలా వరకు కూడా గ్రామాలకు రాకపోకలు నిలిచిపోయినటువంటి పరిస్థితి, ముంపు ప్రాంతాలు కూడా ఎక్కువగా ఉన్నటువంటి పరిస్థితి, ఏంటి అప్డేట్స్ ఏంటి ఓవరాల్ గా? మొదటి ఏదైతే ఎగువ నుంచి వస్తున్నటువంటి భారీ వరదతో పశ్చిమ గోదావరి జిల్లాలో దాదాపుగా 64 గ్రామాలు వరద ముంపును గురైనాయని చెప్పి అధికారులు చెప్తున్నారు. ఈ సంఖ్య ఇంకా పెరిగే అవకాశం ఉంది కూడా అన్నట్లు కూడా అధికారులు తెలపడం జరిగింది. అదేవిధంగా ఇప్పటి వరకు అయితే మనకి 1600 మంది సురక్షిత ప్రాంతాలకు తరలించి వాళ్ళని ప్రత్యేకంగా ఏర్పాట్లు చేసినటువంటి మొత్తం వాళ్ళకి ఏదైతే ఆహార పదార్థాలు అవ్వచ్చు వీటిని కూడా ఏర్పాటు చేయడం అయింది. మరోవైపు ఏదైతే కుక్కునూరు, వేరూరుపారు, పోలవరం, కొవ్వూరు మండలాల్లో వరద తీవ్రత ఇప్పటికే పెరిగింది. అదేవిధంగా లంక గ్రామాలైనటువంటి యలమంచిలి లో కూడా ఎక్కువగానే వరద తీవ్రత ఉన్నట్లు కూడా చెప్తుంది. లంక గ్రామస్తులందరూ కూడా అప్రమత్తంగా ఉండాలంటూ కూడా అధికారులు సూచనలు చేయడం జరిగింది. ఇటు పోలవరం గ్రామంతో పాటు పరిసర ప్రాంతాలకు సంబంధించినటువంటి పలు గ్రామస్తులందరినీ కూడా సురక్షిత ప్రాంతాలకు తరలి రావాల్సిందిగా అధికారులు ఇప్పటికే ప్రకటన చేయడం కూడా జరిగింది. ఇప్పటి వరకు అయితే మనకు సహాయక చర్యల్లో 5 లాంచీలు, 21 బోట్లు, 2 NDRF బృందాలను కూడా అధికారులు సిద్ధం చేయడం జరిగింది. ప్రమాదభరితంగానే గోదావరి ప్రవహిస్తున్నట్లు తెలుస్తోంది. ముఖ్యంగా ఏదైతే పోలవరం కాపర్ డ్యాం వద్ద 29.75 అడుగులకు వరద నీరు ప్రవహిస్తుంది. అదేవిధంగా పోలవరం, పాత పోలవరంకి సమీపంలో నిర్మించినటువంటి డక్కీస్ బండ్ ప్రాంతం అంతా కూడా వరద తాకిడికి పూర్తిగా కుంగిపోవడం జరిగింది. ఈ నేపథ్యంలో వరద నీరు పోలవరంలోకి ప్రవేశించే అవకాశం ఉండటంతో అక్కడ బస్తాలతోటి ఇసుక బస్తాలు వేసి వాటిని అంతా కూడా పటిష్టం చేసే చర్యలను అయితే మటుకు అధికారులు చేపట్టడం జరిగింది. వరద ఎవరైతే మటుకు ఈ రోజు మధ్యాహ్నానికి ఇంకా పోలవరం ప్రాంతంలో పెరిగే అవకాశం ఉందని కూడా అధికారులు చెప్తున్నారు. మారడి. రైట్, థ్యాంక్ యూ ప్రసాద్.